동키호테는 몽산가이다. 동키호테는 몽산가이다. 풍차는 그를 크게 혼란스럽게 합니다. 생포판자는 주의하라고 조언합니다. 로시넨트는 충성스러운 말입니다. 덜시니어는 그의 사랑하는 사람입니다. 키호테는 풍차에서 기울어집니다. 모험이 우리의 영웅을 기다리고 있습니다. 키호테는 상상의 적과 싸웁니다. 현실과 환상이 흐려집니다. 산초가 퀘스트에 합류합니다. 산초가 퀘스트에 합류합니다. 산초가 퀘스트에 합류합니다. 산초가 퀘스트에 합류합니다. 거인은 풍차가 됩니다. 기호테가 퀘스트에 합류합니다. 기호테는 단념하지 않습니다. 기호테가 퀘스트에 합류합니다. 기사들은 명예를 추구합니다. 기호테가 퀘스트에 합류합니다. 기호테는 기사도를 믿습니다. 기호테는 기사도를 믿습니다. 기호테는 남bag용으로 부 뻔합니다. 기호테는 이룹불ério이라는 것입니다. 기호테가 퀘스트에 합류합니다. 산초는 실용성을 추구합니다. 불행은 두 사람 모두에게 도전합니다. 키호테의 용기는 다른 사람들에게 영감을 줍니다. 키호테의 용기는 다른 사람들에게 영감을 줍니다. 산초의 지혜는 어리석음과 균형을 이룬다. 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 로신한테는 충실하게 전진합니다. 덜시니어의 이미지는 키호테의 동기를 부여합니다. 키호테는 다양한 캐릭터를 만난다. 대화는 다양한 관점을 드러냅니다. 유머는 세르반테스의 글에 영감을 줍니다. 풍자는 컨벤션을 조롱합니다. 스페인 문화가 내러티브를 형성합니다. 키호테의 이상주의는 현실과 대조됩니다. 세르반테스는 인간의 어리석음을 탐구합니다. 독자들은 삶의 부조리에 대해 숙보합니다. 테마는 시간과 장소를 초월합니다. 테마는 시간과 장소를 초월합니다. 키호테는 기사 자귀를 꿈꾼다. 키호테는 기사 자귀를 꿈꾼다. 키호테의 꿈꾼다. 키호테의 꿈꾼다. 키호테의 꿈꾼다. 풍차는 키호테의 비전을 상징합니다. 산초의 잠원은 지혜를 제공합니다. 키호테의 꿈꾼다. 키호테의 망상은 우리를 즐겁게 합니다. 키호테의 꿈꾼다. 로시넨트는 충성을 상징합니다. 로시넨트는 달성할 수 없는 이상을 구현합니다. 키호테의 꿈꾼다. 키호테의 꿈꾼다. 키호테의 꿈꾼다. 생포 위충성심은 그를 사랑합니다. 겸손은 키호테의 자존심을 누그러뜨립니다. 키호테는 사회적 규범에 직면합니다. 키호테는 사회적 규범에 직면합니다. 생코 위 단순함은 복잡선과 대조됩니다. Sancho's simplicity contrasts complexities. 캐릭터는 모험을 통해 진화합니다. 캐릭터의 꿈꾼다. 세르반테스는 낭만주의 문학을 비판한다. 캐릭터의 꿈꾼다. 키호테의 행동은 반성을 불러일으킵니다. 키호테의 꿈꾼다. 아이러니는 세르반테스의 글에 널리 퍼져 있습니다. 풍자적인 요소가 독자를 즐겁게 합니다. 키호테의 관기는 학자들의 흥미를 끌었습니다. 키호테의 꿈꾼다. 생코 위 사실주의는 복자의 기반을 형성합니다. 동키호테의 임팩트가 울려 퍼진다. 동키호테의 충성심은 헌신을 불러일으킵니다. 덜시니어의 아름다움은 상상력을 자극합니다. 덜시니어의 아름다움은 희망을 상징합니다. 키호테의 탐구는 희망을 상징합니다. 키호테의 탐구는 희망을 상징합니다. 키호테의 탐구는 희망을 상징합니다. 키호테의 탐구는 희망을 상징합니다. 생코 위 유머는 순간을 밝게 해줍니다. 산초의 탐구는 희망을 상징합니다. 세르반테스의 제치는 스토리텔링을 풍성하게 합니다. 키호테의 탐구는 희망을 상징합니다. 키호테는 보덕적 딜레마의 직면에 있습니다. 키호테의 탐구는 희망을 상징합니다. 풍차는 키호테의 신념에 도전합니다. 산초의 충성심은 마음을 감동시킨다. 산초의 탐구는 희망을 상징합니다. 로신한테는 인내를 상징합니다. 덜시니어의 이미지는 키호테를 사로잡습니다. 키호테의 관기는 규범에 도전합니다. 세르반테스는 낭만주의 문학을 비판한다. 풍자적인 요소가 독자를 즐겁게 합니다. 키호테의 관기는 학자들의 흥미를 끌었습니다. 생코의 사실주의는 북자의 기반을 형성합니다. 산초의 리얼리즘 그라운드 리더스 산초의 리얼리즘 그라운드 리더스 동키호테의 임팩트가 울려퍼진다. 동키호테의 임팩트가 울려퍼진다. 동키호테의 임팩트 resonates 동키호테의 충성심은 헌신을 불러일으킵니다. 동키호테의 임팩트가 울려퍼진다. 덜신이어의 아름다움은 상상력을 자극합니다. 동키호테의 임팩트가 울려퍼진다. 동키호테의 임팩트가 울려퍼진다. 동키호테의 임팩트가 울려퍼진다. 동키호테의 매 replication 키호테는 보덕적 딜레마의 직면에 있습니다. 키호테는 보덕적 딜레마의 직면에 있습니다. 풍차는 키호테의 신념에 도전합니다. 산초의 충성심은 마음을 감동시킨다. 산초의 충성심은 마음을 감동시킨다. 산초의 충성은 마음을 감동시킨다. 로신한테는 인내를 상징합니다. 덜시니어의 이미지는 키호테를 사로잡습니다. 키호테의 관기는 규범에 도전합니다. 세르반테스는 낭만주의 문학을 비판한다. 풍자적인 요소가 독자를 즐겁게 합니다. 키호테의 관기는 학자들의 흥미를 끌었습니다. 생코의 사실주의는 독자의 기반을 형성합니다. 동키호테의 임팩트가 울려퍼진다. 로신한테의 충성심은 헌신을 불러일으킵니다. 덜시니어의 아름다움은 상상력을 자극합니다. 키호테의 탐구는 희망을 상징합니다. 생코 위 유머는 순간을 밝게 해줍니다. 세르반테스의 재치는 스토리텔링을 풍성하게 합니다. 세르반테스의 재치는 스토리텔링을 풍성하게 합니다. 키호테는 보덕적 딜레마의 직면에 있습니다. 키호티 faces moral dilemmas 풍차는 키호테의 신념에 도전합니다. 산초의 충성심은 마음을 감동시킨다. 산초의 충성은 마음을 감동시킨다. 로신한테는 인내를 상징합니다. 덜시니어의 이미지는 키호테를 사로잡습니다. 키호테의 관기는 규범에 도전합니다. 세르반테스는 낭만주의 문학을 비판한다. 세르반테스 크리틱스 로맨틱 리더리쳐 풍자적인 요소가 독자를 즐겁게 합니다. 키호테의 관기는 학자들의 흥미를 끌었습니다. 생코의 사실주의는 북자의 기반을 형성합니다. 동키호테의 임팩트가 울려퍼진다. 동키호테의 임팩트가 울려퍼진다. 동키호테의 충성심은 헌신을 불러일으킵니다. 로신한테의 충성심은 헌신을 불러일으킵니다. 불신에아의 아름다움은 상상력을 자극합니다. 키호테는 기사 자기를 꿈꾼다. 로신한테는 충실하게 전진합니다. 로신한테의 충성심은 헌신을 불러일으킵니다. 덜시니어는 달성할 수 없는 이상을 구현합니다. 덜시니어 embodies unattainable ideals. 덜시니어 embodies unattainable ideals. 생코 위 유머는 순간을 밝게 해줍니다. 세르반테스는 낭만주의 문학을 비판한다. 키호테의 탐구는 희망을 상징합니다. 산초의 충성심은 마음을 감동시킨다. 로신한테는 인내를 상징합니다. 키호테의 관기는 규범에 도전합니다. 덜시니어의 이미지는 키호테 를 사로잡습니다. 덜시니어의 이미지는 키호테 를 사로잡습니다. 풍차는 키호테의 신념에 도전합니다. 생코 위 사실주의는 독자의 기반을 형성합니다. 동키호테의 임팩트가 울려퍼진다. 세르반테스의 재치는 스토리텔링을 풍성하게 합니다. 키호테는 보덕적 딜레마의 직면에 있습니다. 키호테가 울려퍼진다. 풍자적인 요소가 독자를 즐겁게 합니다. 기사들은 명예를 추구합니다. 키호테는 풍차에서 기울어집니다. 모험이 우리의 영웅을 기다리고 있습니다. 키호테의 용기는 다른 사람들에게 영감을 줍니다. 현실과 환상이 흐려집니다. 키호테는 상상의 적과 싸웁니다. 스페인 문화가 내러티브를 형성합니다. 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 테마는 시간과 장소를 초월합니다. 스페인 문화가 내러티브를 형성합니다. 캐릭터는 모험을 통해 진화합니다. 키호테는 다양한 캐릭터를 만난다. 키호테는 다양한 캐릭터를 만난다. 풍차는 그를 크게 혼란스럽게 합니다. 생코 판자는 주의하라고 조언합니다. 겸손은 키호테의 자존심을 누그러뜨립니다. 생코 위 단순함은 복잡선과 대조됩니다. 불행은 두 사람 모두에게 도전합니다. 아이러니는 세르반테스의 글에 널리 퍼져 있습니다. 키호테는 기사도를 믿습니다. 키호테의 이상주의는 현실과 대조됩니다. 키호테의 망상은 우리를 즐겁게 합니다. 키호테의 행동은 반성을 불러일으킵니다. 산초는 실용성을 추구합니다. 키호테의 관기는 학자들의 흥미를 끌었습니다. 키호테는 부덕적 딜레마의 직면에 있습니다. 로시넨트는 충성을 상징합니다. 로시넨트는 충성을 상징합니다. 로시넨트는 충성을 상징합니다. 생코 위충성심은 그를 사랑합니다. 산초의 충성심은 그를 사랑합니다. 산초의 충성심은 그를 사랑합니다. 대화는 다양한 관점을 드러냅니다. 키호테의 여행은 시대를 초월합니다. 키호테의 여행은 시대를 초월합니다. 키호테의 관기는 학자들의 흥미를 끌었습니다. 로시넨트는 충성을 상징합니다. 로시넨트는 충성하는 것입니다. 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 Sancho's Humor Lightens Moments Cervantes는 낭만주의 문학을 비판한다. Cervantes Critics Romantic Literature Cervantes Critics Romantic Literature Cervantes Critics Romantic Literature Kijote의 탐구는 희망을 상징합니다. Kijote's Quest Symbolizes Hope Kijote's Quest Symbolizes Hope Kijote's Quest Symbolizes Hope Sancho's Loyalty Touches Hearts Sancho's Loyalty Touches Hearts Sancho's Loyalty Touches Hearts Locianante는 인내를 상징합니다. Rocinante Symbolizes Perseverance Rocinante Symbolizes Perseverance Rocinante Symbolizes Perseverance Delcini's Image Captivates Quixote Delcini's Image Captivates Quixote Delcini's Image Captivates Quixote 풍차는 Quixote의 신념에 도전합니다. WINDMILLS Challenge Quixote's Beliefs WINDMILLS Challenge Quixote's Beliefs WINDMILLS Challenge Quixote's Beliefs Sancho's Realism Grounds Readers Sancho's Realism Grounds Readers Sancho's Realism Grounds Readers Don Quixote의 임팩트가 울려 퍼진다 Don Quixote's Impact Resonates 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 Cervantes의 제치는 스토리텔링을 풍성하게 합니다. Cervantes's Wit Enriches Storytelling Cervantes's Wit Enriches Storytelling Cervantes's Wit Enriches Storytelling Quixote는 보덕적 딜레마의 직면에 있습니다. Quixote Faces Moral Dilemmas Quixote Faces Moral Dilemmas Quixote Faces Moral Dilemmas 풍자적인 요소가 독자를 즐겁게 합니다. Satirical Elements Entertain Readers Satirical Elements Entertain Readers Satirical Elements Entertain Readers 기사들은 명예를 추구합니다. Nights Errands Seek Glory Nights Errands Seek Glory Nights Errands Seek Glory Quixote는 풍차에서 기울어집니다. Quixote Tilts at Windmills Quixote Tilts at Windmills Quixote Tilts at Windmills Quixote Tilts at Windmills 모험이 우리의 영웅을 기다리고 있습니다. Adventure Awaits Our Hero Adventure Awaits Our Hero Adventure Awaits Our Hero Quixote의 용기는 다른 사람들에게 영감을 줍니다. Quixote's Courage Inspires Others Quixote's Courage Inspires Others Quixote's Courage Inspires Others 현실과 환상이 흐려집니다. Reality and Fantasy Blur Reality and Fantasy Blur Reality and Fantasy Blur Quixote는 상상의 적과 싸웁니다. Quixote Battles Imaginary Foes Quixote Battles Imaginary Foes Quixote Battles Imaginary Foes 스페인 문화가 내러티브를 형성합니다. Spanish Culture Shapes the Narrative Spanish Culture Shapes the Narrative Spanish Culture Shapes the Narrative 테마는 시간과 장소를 초월합니다. Themes Transcend Time and Place Themes Transcend Time and Place Themes Transcend Time and Place 캐릭터는 모험을 통해 진화합니다. Characters Evolve Through Adventures 캐릭터는 단념하지 않습니다. 캐릭터는 단념하지 않습니다. Kijote Remains Undeterred 키호티 Remains Undeterred 키호티 Remains Undeterred 키호티 Remains Undeterred 키호티는 다양한 캐릭터를 만난다. 키호티 인카운터스 다이버스 캐릭터스 키호티 인카운터스 다이버스 캐릭터스 풍차는 그를 크게 혼란스럽게 합니다 윈드밀스 컨퓨즈 흠 그레이트 리 윈드밀스 컨퓨즈 흠 그레이트 리 윈드밀스 컨퓨즈 흠 그레이트 리 생코 판자는 주의하라고 조언합니다 산초 판자 advises caution 겸손은 키호티의 자존심을 누그러뜨립니다 생코 위 단순함은 복잡선과 대조됩니다 불행은 두 사람 모두에게 도전합니다 아이러니는 세르반테스의 글에 널리 퍼져 있습니다 아이러니 퍼 베이드 서번데스 라이딩 아이러니 퍼 베이드 서번데스 라이딩 아이러니 퍼 베이드 서번데스 라이딩 키호티는 기사도를 믿습니다 키호티 believes in chivalry 키호티 believes in chivalry 키호티 believes in chivalry 키호티의 이상주의는 현실과 대조됩니다 키호티의 망상은 우리를 즐겁게 합니다 키호티의 잃을 즐겁게 합니다 산초가 퀘스트에 합류합니다 산초가 퀘스트에 합류합니다 산초 joins the quest 키호티의 행동은 반성을 불러일으킵니다 산초는 실용성을 추구합니다. 산초는 실용성을 추구합니다. 키호테의 관기는 학자들의 흥미를 끌었습니다. 키호테는 보덕적 딜레마의 직면에 있습니다. 로시넨트는 충성을 상징합니다. 로시넨트는 충성을 상징합니다. 로시넨트는 충성을 상징합니다. 생포 위충성심은 그를 사랑합니다. 대화는 다양한 관점을 드러냅니다. 키호테의 여행은 시대를 초월합니다. 산초의 지혜는 어리석음과 균형을 이룬다. 키호테의 관기는 학자들의 흥미를 끌었습니다. 로시넨트는 충성을 상징합니다. 로시넨트는 충성을 상징합니다. 로시넨트는 충성을 상징합니다. 덜시니어는 달성할 수 없는 이상을 구현합니다. 덜시니어는 달성할 수 없는 이상을 구현합니다. 센코 위유머는 순간을 밝게 해줍니다. 세르반테스는 낭만주의 문학을 비판한다. 기호테의 탐구는 희망을 상징합니다. 산초의 충성심은 마음을 감동시킨다. 산초의 충성심은 마음을 감동시킨다. 로시넨트는 인내를 상징합니다. 로시넨트는 인내를 상징합니다. 로시넨트는 인내를 상징합니다. 덜시니어의 이미지는 키호테를 사로잡습니다. 덜시니어의 이미지 뵙터는 빅통가 딜시니어의 이미지 뵙터가 다음 영상에서 만나요.